Hello there, everybody. Welcome on into today's video. Greatly appreciate you taking time out of your day. Swing on over, check her on out. As you can see, all right, you might be thinking to yourself, Rogue, this is not the special clip video for Really Bad Boy. Correct. You are correct on that assumption based off of the title. Yes. So I was looking at the playlist. One, I realized we were robbed for live versions of Sassy, Me, Taste, pretty much all of them. But the ones that I did have on the list were from places that would get me blocked. So I was like, not sure if I risk it. So what I'm gonna do, just a heads up, here in a few days, maybe sometimes during the week, I'll let you know in another video once it gets posted. I'm gonna record the special clips that I do have and put it on Patreon for free for you all so you guys can enjoy it. Cause looks like there's some good ones in there. They're just all gonna get blocked over here. And that's just not a good time for any of us. One, just me doing all the editing, but two, you guys having to watch a video that's all filtered. So we're gonna put it over there. But that will be in a few days because I got to go through the list and make sure I have everything because I started taking things out and then I was like, crap, I don't have enough. So I got to re-add them back in. That's the news. We'll be doing that. It'll be over on Patreon. And then, of course, I'll have the link for it probably in another video, as well as it'll be over in the master list doc down in the description. You can click there, you can go check out the Red Velvet master list for the deep dive. The link will be there once it's posted too. So that's it. What we're gonna do today then is we're gonna just be doing a fun fan-made video, which is just Red Velvet Chaotic Moments part 1 and part 2. So we're going to be doing that. And then tomorrow should be Joy. We're going to start up Joy's stuff. So that is what's on the docket. Ready? Ready? Go. Okay. 우리 세 번 먼저 오신다 그랬으니까 세 번 거 먼저 만들자. 내가 한 건 저기요. 네, 그러면 빨간 맛대로 파도타기 빨간 맛부터. 깜짝이야. 야, 아까. 조이. I just love her. 아시, 난 시크합니다. 나도 시크. I'm chic. 어, 러비드. 안녕. 맛있게 먹었어? 시크 본다. 시크. 언니들이 왔대. 언니 먹었어. Scary. Amazing. 오. 세미씨 아침부터 느끼는 것처럼 왜 이렇게 인기 같지 오늘? 맞아 맞아. 아니 오늘 아이린 실기 커플룩인가요? 둘이 잔디룩. They look like grass. 누구 만들어줄게? 나. 알았어. 바로 마셔야 되는 거지? 맥주를 넣자마자 바로야. 원샷이야, 근데. 아, 원샷을 해야 된다고요? 야, 마셔! 빨리 마셔! 아! 마셔. 어때? 끊어내지. 마셔. 조이? 그러면 어떻게? What is that? 3점으로. 와, 1등이고요. 조이, 예리, 아이린이 2점으로. 공동 2등. 네. 웬디 1. 3등이라고 해주세요. 3등이라 했어요! 3등이라 해주세요! 네. 공부할게요, 네. I'll do better next time. 완디 성대모사 했던 거 다시 한번 듣고 싶어요. 내가 눈치가 없어서 미안해! 이게 뭔지 아세요? 기억이 안 나요. 제가 기억 쫓아나지 않나요? 제가 이런 걸 했었나요? 내가 눈치가 없어서 미안해! 이거였나? 나만 내가 뭔가 미안해 뭐 이런 거. 아 미안해 이런 거. 저희가 한 말들을 기억을 잘 못합니다. 저희도 약간 어제 얘기한 것 같다고. Okay! Yuri, I cannot. What is this? What is happening? 얘를 끼워야겠지? 이거 뭐 금방 하지. 10 speedrun? 아우 왜 이렇게 길어. 아우.
It's like a flag. 여기 셰프님 와서 음식 설명 좀 해주실래요? 이렇게 드시면 됩니다 이런 거 좀 해주세요. 솔직히 야채가 이건지 잘 모르겠어요. 근데 내가 마늘을 너무 빨리 넣은 거예요. 그래서 마늘이 좀 탄 거 같은데 아! 마늘이 타고 있나 봐요. 빵은 안 줬는데? 다시 가져갈게요. 어, 되게 무르르듯이 완전 네. 라디오로 하는 거니까 DJ, DJ잖아요. 아, 지금 너무 더워 죽겠어요. 그러니까 같이 나오고 있다는 지금 내 몸이 두 개예요. There's two Wendy's. It's a secret. 지금. 왜 여기 계세요? 네? 분신술, 분신술. 어, 왜 여기 계세요? 어, 칭찬하는 거 너무 중요하다고. 분신술. AI. 네. 왠지. 어, AI 네. 요새 아, 여기가 AI예요? 네네네. 아, 아니요. 네? 제가 찐이고 거기. 여기까지 잤어. 아, 맞아. 우리 회사 AI. AI 되게 중요해. 오, AI인가, AI. 광야스. 예. 8322님, 저는 완디가 멤버들 오면 웰컴이라면서 손 들고 집주인처럼 당당하게 맞이할 줄 알았는데 상당히 쑥스러워하네요. 아, 네. 아직 40일 정도밖에 안 가지고. It's only 40. 4대 1인 거잖아요, 아, 지금. 아, 4대 1. 4대 1이어서. 얼리는 것 중에 조심해야 될 거 있어요. 어떤 거? 저 두리안에 빠진 적 있어요. 두리안. 뭔지 알죠? 그 얼린 두리안 물에 따뜻한 물에 손 아 그 너무 차, 손 시렸잖아요. 아, 우리 먼저 마셔볼까? 먹어보자고. 그래. 너 먹어봐. 내가? 어. 어때? 맛있는데? 아 너무 맛있는데? 웰컴 드링크. 레몬 소주 모히또. 아, 어. 우리 한 잔씩 할래? 어 이거 알아? Damn, what is this show? 야 이게 니가 무서워. 그? 1번은 아이린 언니에 관한 퀴즈이고요. 아이린이 가장 좋아하는 여러 번. 아이린! 어 아니야 뭐야 이거 하면 안 돼. 세 개. 이거 이게 여름 건가? 이거 바뀌었을 텐데. 뭐라고? 두리안 아니에요? 근데 두리안. 두리안. 예린 예린. 근데 이거 말이 안 된다. 수박. 언니, 두리안. 언니도 몰라요. 그 우리 노래 부르는 거 뭐였지? 맨날 맛있는 음식 나올 때마다 부르는 과일. 아 간식. 시작. 간식. 맛있는 간식. I love that. One brain cell. 간식. 맛있는 간식. 레드벨벳의 콩국수 설탕파 소금파 궁금해요. 아 이런 거 오늘은 아니었었어요 정확히. 아 진짜 나 몰랐지. 일단 전 소금파고요. 예리 씨 소금. 조이 씨. 조이 씨는 오늘 콩국수를 네. 오늘 몇 년 만에 먹어봤어요. 저는 소금. 슬기 씨는 저도 소금 설탕은 안 먹어본 것 같아요. 맞아요. 그리고 아이린 씨는 만약에 넣는다면 저도 소금을 넣겠지만. 네, 웬만하면 저는 좀 안 넣어서 먹으려고. 강간하게 그냥 딱 맞는. 요새 엄청 건강하게. 맞아요. 아니 아까도 기사를 보는데 건강하게 먹어도 뭐 소용이 없다 뭐 이런 기사를 보더라고. 건강하게 먹어도 소용이 없다? 소용이 없는 이유 뭐 이런 게 있었는데. 네. 어쨌든 저희 레드벨벳은 모두 다 소금파인 것 같습니다. 아. The exposed. 어, 팀에 꺼버렸어. 잠깐만. 네비를 꺼버렸어! 아 오케이 네 너무 뚝딱뚝딱 자려낼 것 같은데? 이랬는데 베스트프렌드 좀 불러봐요. You are your best friend. 영원히 never. 한! 나 요새 먹으면서! 비 도는 게 어딨어! No. 아 예리의 장점이요. 예리. 예리는 뭔가 너무 오래 고민하시는 것 같아요. 아니요. 뭔가를 할 때 거침이 없다. 맞아요. 근데 자유로운 영어 느낌. 오 단점. 단점. 없으시면 안 말하셔도 돼요. 아니요 굳이 찾아서 해야 돼요. 아, 굳이 찾아서.
뭔가에 빠지면 옆이 안 보일 때가 많아. 아, 어. 막 이런 거 있다. 내가 뭐 얘기했을 때 집중하면 안 들려. 그런 거. 맞아요. 맞아. 뭔지 알지? 뭔지 알지? 그런 거. 체력 차이가 크다. 야, 나만 하는 거지. 그래. 아니 나는 나는 그걸 설명을 한 거고. 얘네 갑자기 솔직히 하다라고. 얘한테 다 왜 그랬어? 진짜 너무 이재규한테 신난 거 같지? 기다렸어. 너무 기다렸어. 그치? 아 얘가 이게 체력을 할 때는 이게 멍을 잘 때리니까. 아, 그래서. 레벨업분들 많이 먹어요. 다시 나한테 뭐라고 할 게 아니네. 다시. 페인. 레벨업분들 배고프죠? 많이 먹어요. 아! 곡으로 저희 레드벨벳의 낙관 무드를 들을 건데요. 이 노래는 누가 설명해 볼까요? 오늘 이 끼를 담당하고 계신 분이 제가 설명해 드리겠습니다. 네, 낙관 무드는요. 이렇게 행운을 빌기 위해서 나무를 두드리는 행동을 이제 낙관 무드라고 하는데요. 네, 제가 나무 무드. 저 스프링 로즈 주시면 됩니다. 처음에 첫인상이 너무 이뻐 가지고 뭐지? 오. 랜턴 거리? 이걸 어떻게 걸어? Her face is like, what? Help. 아기 레드벨벳의 돌촌. 일단 말해주세요. 각자. 난 아기. 나도 아기. 왜? 한 번쯤 보고 싶어 할 것 같아. 로비들이 못 보는. 아, 그럼 저도 아기요. 나도 아기 할래. 원래는 17주년 하려고 그랬는데 아기. 아기 레드벨벳 돌잔치. 근데 이제 17주년 고른 사람이 이제 위너인 거지. 헐. 그럼 나 옮길래. 진짜? 나 옮겨. 그런 얘기를 해가지고. 이게 꼴찌야 지금. 뭐 하나라 걸려라. 아니야 나도 꼴찌야. 그래. 하나, 둘, 셋. 축하해요. 있는데 기억이 안 나요. 기억이 안 나요. 좀 생각해 볼게요. 감사. 와, 예시. 네, 예시가 당첨됐습니다. 아, 이게 그런 거였구나. 네, 끄덕 벌칙 하고 가세요. 와. 네, 찍어주시기 바랍니다. 세팅도 다 저희가 했어요. 진짜. 근데 주방에 더 사람이 많아야 되는 거 아니에요? 저희는 참여할 수 없어. 오지 말래요. 제일 잘 맞는 해외 음식은? 우리 멤버들이 태국 음식 진짜 좋아해요. 그리고 나는 개인적으로 일본 음식 너무 좋아. 일본 음식. 아 맞아 맞아. 일본 가면 한 3kg 쪄는 거. 말하지 마. 아마 난이도가 높았을 것으로 생각되는 장꾸 레벨 어린이는 누군가요? 그것만. 장꾸 레벨. 아 우리 중에서. 우리 중에. 이렇게 찝기? 오 어려운데. 누가 난이도? 근데 난 딱히 없었어. 난 있는데? 나도 있는데? 그래? 하나, 둘, 셋 해볼까? 나 못 고르겠는데? 있다고? 왜냐면 나 없을 것 같아. 하나, 둘, 안 고를래. 하나, 둘, 셋. 다음 슬기 씨, 내가 노래하기 전 목을 풀 때 하는 행동은? 립트립. 조희 씨, 군사지 언니들 보면 드는 생각은? 아우 귀여워. 예리 씨, 언니들과 세대 차이를 느꼈던 순간은? 저거랑 맛 똑같은지 먹어봐. 이게 더 맛있어. 그게 더 맛있어? 결국 간대가 코엑스였어. 아 그래. 아무튼 어머. 맛있어. 오늘 매니저 오빠가. 맛있어. Thank you. Thank you. Thank you. 웬디, 슬기, 이거 다 예리, 슬기, 조이, 슬기 아이린, 조이. 맨디 나 저 머리 한 적 없는데 저 우리 조이 다 아이린 와 예리 조이 올 아이린 조이 And you don't seem to understand. 조이 누가 나왔지? 슬기 나였어? 아 이거 뭐야 나도 맞춰 나였네 그래 나 엔딩 현상 하고 싶지 않아 yes. 우리 아까 그 뭐야 왜 좋아해요? 아 뭐야 나 아
She's got the swag. 자두. I can. 자두. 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 어, 시작. 셰프님 나가십니다. 납치적 커플링이라고 해서 한식 약간 퓨전이 유행해서 들기름과 원한 게 있어요. 짠짠짠짠. 언니도 하나 타줄까요? 뭐 마시면서 할래요? 술 들어간 거야? 요청하시면 넣어드릴 수 있어요. 아닌데 살짝 땡기는 거 같아. 언니 살짝 땡기는데? 내 꿀주 만들어줄 수 있어. 내가 이쪽 만들어줄까? 맥주 있어? 생맥 있대. 아 여기 있다. 생맥. 조이 씨 장점은? What show is that? What were they doing? 좀 미리 생각 좀 해놓을 걸. 내 없어요. 아니 아니 아니요 있죠. 음색이 정말 좋다. 야. 좋잖아요. 진짜. 아니 아니 진짜. 설마 날 수 아니 왜 야. 야. 아니 진짜 왜 왜 왜. 갑자기 보였었어. 나 진짜. 아 진짜. 진심이야. 진짜. 아니 조심하는 걸. 알았어요? 제가 하나 더 떼줄까요? 아니야 나 왜? 수행만 It's like saying Joey's good at dancing. 아 정말 저희 멤버들은 진짜 이상한 게 제가 너무 어제가 몸이 안 좋아서 수액을 맞았었어요. 근데 나 수액 맞았어 이렇게 수액. 하고 이제 된 것 같으니까 장갑 어디 갔냐? Oh my word, the stay looks so good. 얘는 죽었나 봐. And so anime was solved forever. 여러분 그럼 이제 준비됐죠? What is that? She went on a camping trip by herself? The Queendom restaurant, all right. 안녕하십니까? AI 조이. 오! 왔어! 와! 안녕하세요. 어머! 아, 아 이제 조이! 아 이거 나 아니 판넬이야. 판넬 아. 판넬. 오. 사이코. 사이코. 사이코 조이. 뱃보이. 아, 나 그거 하려는데. 아니 이렇게 계속 똑같다고? 체리 맛 아이스크림 있잖아. 아. 그걸 별로 안 좋아해가지고 체리가 맛이 없을 줄 알았거든. 아, 아 바로. 지금 한번 욕하는 거예요? Are you dissing the ice cream? 그거 형 얘기한 적 없지만. 언니는요? 나는 They're great. I just love their variety stuff. It's so much fun. 예리 씨가 뭐 아이린 언니한테 이렇게 돌아갑시다. 네네네.
아, 꼭 다섯 글자로 안 해도 돼요? 아, 네. 넘쳐날 수 있죠. 네. 근데 난 다섯 글자로 할래요. 다섯 글자로? 그렇게 저한테 할 말이 없죠, 지금. You guys ready? 예! 예! 네, 여기 뒤에 있는 레드룸 콘서트 화보집에 있는 사진들이에요. 네. 한 장씩 짚어가면서 얘기를 해볼까요? 저부터 먼저 한번 해볼까요? 네. 여러분, 이 사진 보여줍니다. 네. 이 사진은 저희들의 단체 사진이죠. 앞으로 이제 편의점을 털어라 하고 있으니까 좀 더 맛있는 음식, 웬디 정식 이런 거. 맞아, 거기 다른 정식 그런 거 있었잖아. 맞아요. 네. 그런 거 좀 기대해봐도 되는 부분이니까. 되게 산으로. 아, 그렇군요. 네 번째 소식 빨리. 네, 다음으로 웬디 2018. 오! 사랑해. 2018년 7월 28일. 아, 벌써 나이가 그렇게 됐어? 벌써 나이가 그렇게 아니, 나이가 벌써 나이가 잤어, 이제. 이게 지금 무슨 브이앱인지 모르겠어요. 진짜 깜짝 브이앱이어서 저희도 뭐라고 했는지 모르겠어요, 저희가. You're like, we just went live and now we're just walking around the building. 물 한 잔 마실까요? 그래요, 목이 좀. 여기는 물을 마실 수 있는 곳입니다. 자, 제가 물을 하나 줄게요. 정수기가 여기 있어요. 네. 자, 띵동 정수기. 여러분, 물을 많이 마셔야 해요. 근데 이런 방송이 어딨어? 물 마시는 방송. 물 많이 마셔요. 물 마시는 방송. 자, 드세요. SM 물. 짠. 먹으면 안 돼요. 제가 먼저 할까요? 네. 저는 무슨 밝고 건강함. 어, 저 생각났어요. 운동. 우리 중 운동 바스켓. 운동 1등. Yuri struggling. 운동 1등 거리라. 그러면 아이린 언니가 슬기 언니한테 다섯 글자요? 다섯 글자 재밌네. 넘쳐나도 상관없어. 백 글자가 되어도 다섯 글자라 하겠습니다. 세 글자로 해요, 세 글자. 저 위에 저 언니 하트 사진. 언니 어쩔 때 한 건지 알아요? 저거? 아이스크림 케이크나 유베르노나 러시안 룰렛이나 빨간 마트 하지 않았어요? 러시안 룰렛인가? 언제 했지요? What was that again? 유베르노나 저런 거 그런 약간 쉬고서 할 때 약간 유베르노 할 수는 있는 거 같아요. Trying to remember. 아니면은 러시안 룰렛인가? 막 그렇게 살려고 가지고 틱딱틱딱. 아우, 정신이 없어. 네, 문제를 내겠습니다. 네. 첫 번째 문제. 우리 집 주방 도구 중에 내가 가장 많이 쓰는 아이템은? 슬기. 젓가락? 땡. 웬디. 나무 숟가락. 어? Wooden spoon? 어, 맞긴. 나무 수저? 나무 스푼. 나무 젓가락, 나무 스푼. 나무 이거. 와우! 뭐 정확하게 뭐예요? 저희가 진짜 계속 콘서트로만 아, 되게 오랜만이라서 네, 아직 몸이 덜 풀린 거 저는 어제 이제 제 생일 파티를 하고 왔는데 네. 한국어가 좀 어렵더라고요. 벌써? 한국어요? 아, 우리 집 8일 갔다 왔는데 네. 그때 막 영어를 많이 하시지 않았던 것 같은데 엄마도 막 그냥 질문을 아예 영어로 해줬으면 편하겠다 이런 말. 아, 근데 지금 브이라이브를 보시고 계신 해외팬들이 많기 때문에 아, 마음껏 영어로 하셔도 될 것 같아요. 아, 네. Thank you. She's adorable. 네, 인기 걸그룹 레드벨벳의 강모양이 드라마 OST로 남자 여자 할 것 없이 모두의 마음을 훔쳐갔다는 충격적인 소식입니다. 어떻게 이런 일이 있을 수가 있죠? 정말 충격적입니다. 충격적이네요. 너무 충격적이라뇨. Today's sponsor is Clutebox. Thanks for the sponsor. A K-pop subscription box that contains various goodies such as K-pop merch, Korean snacks, and Korean skincare. K-pop merch such as shirts, gotta have the nice little plug. Cards, stationery, and they deliver straight to your doorstep every season. Clutebox is available with 13 different K-pop groups. It is highly customizable as well, so you can choose to your heart's content. These girls are so funny. I am absolutely loving their variety content, and I cannot wait to get to their weekly idol stuff. After the deep dive, I think it's going to be so much fun.
서운해요. 진짜 서운하면 다섯 명 더 준비하고 있어야 돼요. 알았어요. 이름 외칠 준비. 장윤준 선배님과 함께 MC를 맡았던 프로그램 이름은? 조이! 와 진짜 아이린! 아이린! 승리! 잠깐만 조이부터. 조이 얘기해라. 너가 첫 번째랑 장윤이 얘기했어. Brainstorming time. 잠깐만 기다려봐. 나라고 해. 나 분명히 알아. 아, 네. She knows but doesn't give the answer. 웬지! 네. 멤버들! 내가 난 이거! Her face? 이거 떼가 봐! 세 개! 러비들! 이거 떼가 봐! 루키 게임 시작합니다! 루키 게임이 뭐냐면 시작! 좀 천천히 해. 모르시는 분들이 계시니까 알았어. 딱 영상이 올라간 지 얼마 안 됐을 거예요. 오케이. 오케이. 네. technical difficulties. I can't with them. 굉장히 에너지틱한 모습들. 너무 에너지틱하게 연습하셔서 지금 힘 빠지신 거 아니에요? 나 넘칩니다. 아이고, 정신이 없어요. 아니 너무 힘들어. 네. 2017년 내가 좀 한 살도 아 죄송합니다. 뭐라고요? 아니 아니 우리 다 해당되는 얘기. 죄송합니다. 아니 지금 언니 앞에서 죄송합니다. 열심히 연습을 하고 있죠. 그렇죠. 연습을 하고 있는데 마블컵 퍼포먼스를 좀 더 추가할 거 있다. 저는 좀 있습니다. 패션을 하는 모습이랄까? 네, 그래서 제가 정리해서 썼습니다. 뭐라고 써? 웬디 분발. 폴라로이드랑 펜을 주신대요. 찍어드리는 건가? 어, 찍어주세요. 나도 찍어줘요. 아, 응? 나도 찍어줘요. 나? 그 가까이서 찍어야 되지 않을까? 그런가? 다음 네. 사진. 슬기 언니가 어딨지? 여기. 아, 뭐 섹시한데? 저요? 보정을 잘해주세요. 왜? 알았어. 알았어. 뭐 언제요? 러브리라고? 처음에 이거 하고 후. 어 아닌데 그 앞에 슬기가 있어야 되는데 그러면 지금 여기 막 She tried. 삐삐카삐카부 뿜뿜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 
Dum-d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 um
왜요? Lucky, Lucky, my super rookie, Lucky, Rookie, Rookie. 김살라빔, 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 김살라빔. 진짜 4, 3, 2, 1. 자, 생각했어요? 어, 네. 하나. 자, 생각했어. 하나, 둘, 셋. 여러분, 일어나세요. 여러분, 몰랐어요. They're so funny. Joey, Joey, Irene, 언니다. Say hi, Philippines. 아 귀여운 각도 말고 그냥 안전한 각도로 찍어주시길 바래요. 안전도 나오게. Remember 나오게. A few moments later. Remember가 나오게 해달라는데 정말 B만 나왔네요. 졸업하랍니다. 졸업 맞아요. 아 골 때리네. 아 저게. 때리네. 인형 늙지 않을 거예요. 아, 내 인형, 내 인형. 머리 정관으로. 내 인형, 내가 그 보석 얼마나 많이 받았는데. Oh, she lost him. Oh no. 아 마지막까지 봐야 돼요. 마지막에 이제 화제 팬분들 사이에서 좀 화제가 된 장면. 자고 있어요. This is why context is very important. Yes. 5분 동안. Hello, girl. Yeah, 자야. 그치? 아이린, 숨 쉬기. 아 무서워. 보이게. 내가 지금 배우고 있는 거 다 말해봐요. 필라테스 PT? 조이 필라테스 PT. 아, 우와, 완전 어이없어. 어이없어. 나에 대해서, 나에 대해서. 나에 대해서.
자, 언니, 언니는 돈이 좋아요, 낭만이 좋아요? 아, 어렵습니다. 돈이 좋아요, 낭만이 좋아요. 잘하네. 이거. 네? 아, 말하기 전에 다른 멤버들부터. 슬기 언니, 언니, 슬기 언니는 돈, 낭만. 하나, 둘, 셋? 저는 낭만이죠. 웬디 언니, 하나, 둘, 셋? 아, 저는 낭만 아닙니까? 그래요? 전 돈이에요. 전 돈이 좋아. 나는 돈이 좋아. Like money, yes. 꽃을 든 여자. 어떻게 되지? 무슨 말 하는 아니면 내 마음을 받아줘. 오, 그럼 괜찮다. 이거 주면서 내 마음을 받아줘. 이거 주면서. 어, 나 오늘 이게 깨진 것 같아. That's so funny. Oh, I love them. They're just wild. I need to find some of these, like, whatever shows they are. 이거 찍을 때 그래서 뭐 안 하고 그냥 누워 있으라 그래서 너무 편했던 기억이 나. 그리고 우리 팬분들 그런 거 되게 잘 찾으시잖아요. 뭔가 왜 저 아이들이 친구들이 둘이 누워 있는 이유가 뭐냐. 맞아. 이 책의 의미는 뭐냐. 맞아. 뭐 아세요? 저 비밀로 하겠습니다. It's so true though. Oh boy. All right. That's great. So good. It really is. They're hilarious. I need whatever show it was that they were doing the cooking for like the Queendom restaurant. I need to know what it is. Like, let me know. I want to see if it's something that would get blocked over here. So I think that would be fun during like that era to watch as like a variety type video. Ugh. All right. Context is everything. That was hilarious. I'm sleeping with joy. Context. Just context. They're great. I can't wait to get to their weekly idol stuff. I think that's going to be a great time after the deep dive. Because I'll usually save that for after. But just having like little bits and clips over the past, I don't know how many variety little videos we've had. They're so funny. Literally hilarious. But all right, tomorrow is Joy. We're starting Joy. When I do the special clips for Really Bad Boy, I will let you know, and once it's posted, I'll put a link somewhere. But that'll be another time. Tomorrow's Joy, we'll go start going through her stuff, and then we'll get to Seulgi, which I have so many warnings on, and I'm not quite sure how that's gonna go. But yeah, everybody says 28 Reasons is just the time. I'm like, all right, here we go. But that will be coming up later on this week, maybe beginning of next week. No, yeah, next. It'll be next week because I have no idea what today is. Probably like Tuesday or Wednesday. So yeah, so next week. But that's it. That's the plan. Feel free. Take a look at the master list. Link is in the description. You can see what's going on, what's going to be coming up, what I've already filmed, all that fun stuff. But thank you guys for joining today. Hopefully you had some good laughs as well. Have a fantastic rest of your day, and I'll catch you on that next one. Later.